হাঞ্জাবালা ফাখানিত বারইছি। অনেকে কইতা পারইন, "কিতা রে বই, হাঞ্জাবালা কি জাত ফাখানি?" আমার কথা অইলো গি রে ভাই, ঘুরাত আইছি। যখনই সময় পাইমু, তখনই ফাখানিত যাইতাম। কথা ক্লিয়ার। আজকে তুহিনে কইছে, হে আমারে লইয়া এমন এক জাগাত যাইবো, পর্যটক অকল আইলে ইতা জাগাত যাইন না। আমার কথা অইলো গি, মানুষ যে জাগাত যাইন না, অউ জাগাত আমি যাইতাম। আর কথা অইলো গি, তুহিন তো এখনো আর না। আমি আমার আল্লার নাম লইয়া আটা শুরু করলাম। হঠাৎ তুহিনর লগে আমার দেখা অইলো। কইলাম, "হুন, আমি আবার খর থাকি আইয়া ভিডিও করমু, লাগবো যে তোরে আমি হঠাৎ রাস্তাত পাইছি, তুই ভিডিওত হামাই গেলে চান্সও, মানষে বুঝতো না ইতা।" তো মিশন সাকসেসফুল অওয়া হে খুব খুশি। হে কইলো, "ভাই, আপনার যে বুদ্ধি, আমার এমন বাটে আপনে ক্যামেরাত হারাইছইন, লাগের আপনে আটিয়া যাইরা আর আমি হঠাৎ ক্যামেরাত হামাই গেছি।" আমি বললাম, "অয়, অয়, দুনিয়াত বুদ্ধি না অইলে, দুনিয়াত একটু চালাক না অইলে রে ভাই, চলা মুশকিল।" তো আমরা আটিরাম, অবায় চাইরাম, হবায় চাইরাম। আসল কথা অইলো গি, আমরা জাগা মতো যাইতাম। জাগা মতো যতবিল গেছি না, অতবিল আমি শান্তি পাইতাম না। রাস্তা একটু উঁচা নিচা বা উসনি না আর কি। তো আস্তে আটি, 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 আটি উপরেদি উঠিরাম। সমস্যা নাই, উঠিরাম উপরেদি, অত হেরানও লাগের না, কারণ হালকা একটু ঠান্ডা আবহাওয়া আছে। তবে ইবার রে বউ অত ঠান্ডা উন্ডা না, ইটা একটু গরম গরমও। আমি যে আশা লইয়া আইছলাম, মনে করছলাম খুব শান্তিতে কয়টা দিন থাকমু, ঠান্ডা বাতাসও, ই অত ঠান্ডা উন্ডা নায় বা। এরপরে চলার বুঝ আর কি, হালকা মজা লাগের, মজা যে লাগের না ইলান নায়। অতার মাঝেও আটিরাম, অবায় অবায় একটু চাইরাম। আটি, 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 আটি আমরা মেইন যে গন্তব্যস্থান অখানো আইলাম। কইতা পারইন যে ভাই, ই জাগা ইখান কিতা? ইটা অইলো গি তারার লোকাল বাজার, বুঝছইন নি? মেঘালয়, পুলিশ বাজার আশেপাশে যে মানুষগুলা থাকইন, তারা অখানো আইয়া খরচ উরচ করইন। আপনারা যেতা মার্কেট দেখইন না নি ভাই, কিবা ব্লগও অতাত হতাত আপনাইন্তরে যেতা মানষে ছবি টবি দেখাইন, ইতা অইলো কাপড় চোপড় লওয়ার মার্কেট। ইতা দি তো তারা মানষর পেট ভরতো নায়। তো ই যে বাজার, ইটা অইলো গি লোকাল বাজার। ইখানো আইয়া তারা মাছ, মাংস, হাবি জাবি, গুয়া, পান, আগরে বাগরে হকলতা ইও বাজার থাকি আইয়া লইন। আমার কথা অইলো গি, অউ বাজারও আমি যাইতাম। অখান অইলো গি দেখার জাগা, বুঝার জাগা। এখন কথা অইছে গিয়া, আমরা তো নরমালি ই জাগাত আওয়ার কথা নায়, কারণ আমরা তো আর মাছ, মাংস, পিয়াজ, মরিচ ইতা তো লওয়ার কথা নায়। তো যারা লওয়ার কথা, তারা অউ জাগায় ইখানো আয়, অখান থাকি আইয়া লয়। আমার কথা অইলো গি, আসান খাই একটা জিনিস আপনাইন্তরে আমি দেখাই, নিজেও যাই, এটা অভিজ্ঞতা অইবো। আমরা বাংলাদেশর লাখান নি তারার বাজার, একবারে হুবহু রে ভাই, আমরা বাংলাদেশ যেলা বাজার, তারা অলা বাজার, আমরা যেলান দাম দর করি, তারা অলান দাম দর করে। ভালা লাগছে বা নতুন জাগা এখানো আইলাম। অনেকে কইতা পারইন, "ভাই, ইবায় কুনবায় হামাইলা?" ইখান একটা কফি শপ রে ভাই, খুব সুন্দর কারুকার্য দেখিয়া অখানর ভিতরে হামাইলাম। কই কফিও খাই, কতবির বইয়া হেরানিও ভাঙ্গাই। তো মেনু কার্ড দেখরাম রে ভাই, দেখিয়া এখন অর্ডার দিতাম, কুনুগু আয় না। ই এক মুসিবত, বইতে বইতে ফাতে গুছা করি ইখান থাকি বারইয়া আইলাম। আমার কথা অইলো গি, তুমরা কুনুগু আইরায় না, তে ইনো বইয়া আমি কিতা করতাম? এরপরে আটিরাম, অবায় যাইরাম, হবায় যাইরাম, মনে মনে তুকাইরাম, কই স্ট্রিট ফুড পাইলে কুনতা খাইমু। হালকা একটু পেটো ভুকও লাগছে। আর আমি একটা কথা কইছি রে ভাই, কুনুখানো গেলে আমি রেস্টুরেন্ট থাকি স্ট্রিট ফুডও খাওয়া আমার বেশি ভালা লাগে, কই যে পথঘাটো যা থাকে, আমার ভালা লাগে আর কি, মজা লাগে আর কি, ইতা ক্লিন থাকে তো সমস্যা নাই। তো তুকাইতে তুকাইতে পাইলাম একটা জাগা। ইখানো আইয়া আমার ডিম পরোটা খুব ভালা লাগে, বুঝছইন নি? যে সুন্দর করি তারা বানায়, একবারে গরমা গরম রে ভাই। যারা আপনারা শিলং পুলিশ বাজার ফাখানিত আইবা না নি, একবার খাইয়া ভাই, আমার মনে অয় যদি একবার আপনে খাইন, বারবার খাওয়ার চেষ্টা করবা, অলান মজা লাগে। তো মামা ঝটপট বানাই উনাইয়া দিলা, গরমা গরম খাইলাম, খুব মজা লাগছে। একটা কথা না কইলে না অয়, রাইতকুর শিলংরে অনেকটা থাইল্যান্ডর লাখান লাগে। আমি তো নাম দিছি গরিবর থাইল্যান্ড। তো যাই হোক, গরিবর থাইল্যান্ডও ঘুরলাম, ঘুরি হালকা একটু শপিং করলাম। আজকের ব্লগ অতটুকুই। দেখা অইবো নতুন কুনু ব্লগও, নতুন কুনু ভাবে। ততদিন পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।